দেখিয়া কিতা তুই চিন্তাত পড়ি গেলে না কিতা? গিট্টু ভাই, তুমি অতদিন কই আছলায়? তুমারে তুকাইতে তুকাইতে আমি শেষ, না কইয়া নাই অই গেলায়। কারণ তুমি আমার উস্তাদ, তুমার ছাড়া আমার কুনু বাত আছে নি? কও, তুমারে ছাড়া আমার ভালা লাগছে না, একটা দিনও ঠিক মতো কাটছে না। ইখান ঠিকউ কইছস, আমিও তোরে ছাড়া তেমন একটা সুবিধা পাইছি না। তে আমারে থইয়া গেলায় গি, কই গেছলায় কও? আচ্ছা, হুনতে যাইতাম না কিলা? ই গাঁওত যে গিট্টু উট্টু লাগাইছি, লাগাইয়া লিমন মেম্বার গাঁড় তেরাইয়া দিল আমারে গাঁও থাকি বাইর করিয়া। ইতা আমারেও দিছিল, আমি তো রই গেছলাম। আমি তো খালি তোর লাগি আর মৌর লাগি আবার ফিরিয়া আওয়া লাগছে। ইখান হুনিয়া খুব ভালা লাগলো গিট্টু ভাই। আর তুমার ই বেশভূষা ইলান অইলো কেনে? আর তুমি কই আছলায়? কইলাও, কইলাও, কইলাও আমারে। আলাল, এভরিথিং ভক্তিং ইজ সহজিক, তবে এক্সেস ভক্তিং ইজ চুরের লক্ষণ। হুন আলাল, তোরে আমি একটা কথা কই, কুনু অতিভক্তি কুনু সময় বালা জিনিস না, বালা কামে ব্যবহার অয় না। তুই আমার সাগরেদ, ইখান ঠিক আছে, তবে আমার লগে বেশি ভক্তিং দেখাইস না। কারণ অইছে বেশি ভক্ত যেগুয়ে খুঁজে এবং যেগুয়ে চায় যে আমারে খালি ভজো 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 করো, ইগুর ভিতরে অইছে কিতা জানোস নি? ইগুর ভিতরে একটা অহিমা জন্মি যায়, অহংকার জন্মি যায়। ই অহংকার বালা কাজে ইউজ অয় না। ই অহংকার সারা জীবনও তার কাছে থাকে, তার কাছ থাকি তুই কুনু শিক্ষা নিতে পারতে না। আমি চাই তোরে আমার সবটা উজাড় করিয়া দিতাম, অতএব আমার লগে বেশি ভক্তিং দেখাইবে না। ভক্তিং ইজ কিতা? চুরের লক্ষণ। উস্তাদ, আমি আসলে মন থাকি কইরাম আর কি, মন থাকি করি তুমারে সম্মান। এখন তুমি কুনু আছলায় কইতায় না আমারে। আর উস্তাদ, তুমার বাংলিশ মাত ইতা আমি নু কম বুঝি। আচ্ছা, কইলাও, কই আছলায় তুমি, কইলাও। উস্তাদ, মৌ কইতে কইতে দেখি মৌ আফা আইছে। ওই দেখ, ওই দেখ। বাপ লইছে। দেখতাম দেখি ঠিক আছে নি? ভিতরে লাগে সাবিক খান। তুমি কোন দিন দেশো আইলা? আমি তো দেশো আছি, আমি কিতা বিদেশ গেছি নি? আমি দেশো আছি। তো তুমি বালা আছো? আমি তো আর বালা আছি। আচ্ছা, তুমার ই অবস্থা কিতা লাগি? ই দুম পুড়া রইদর মধ্যে টুপি, ক্যাপ, মাফলার, ইতা কিতা ব্যাপার? হ্যাঁ? হুনো, ই মাফলার তো তুমি আগেও দেখছো। ই মাফলার অইছে গিট্টু মিয়ার ঐতিহ্যবাহী মাফলার। আর ই টুপির কথা কইরা, টুপির মাঝে এসি লাগাইল। ই টুপি যতক্ষণ আমার মাথাত থাকবো, অতক্ষণ পর্যন্ত বালা বালা বুদ্ধি আইবো। উস্তাদ। বালা, হ্যাঁ? আমারে একবার ফিনবার লাগি দিও। ও, তোরে দিতাম না তে, তোরে মাফলার দিছি না নি? মাফলার কই তোর? ও, ফিন্দিলিমু নে। ফিন্দিলিবে? তুমি আইছো তো, তুমি আছলা না করি আমি ফিনছি না, তুমি আছো, তখন ফিন্দিমু। আচ্ছা, অসুবিধা নাই। তো আর ই চশমা, চশমা নতুন লইছি, তুমার পছন্দ অইছে নি? তুমার পছন্দ অইলে তুমার দিলাইমু। আমার পছন্দ অইছে আগে। আয়, রাখ। আচ্ছা। তুই কিতা সবতা নিতে গেলি? না, না। তোরে ও দেখ, ও দেখ। কেরেং লাগাইতে পারবে, কেরেং লাগাই উপরে নিচে করতে পারবে, কুনু সমস্যা নাই। অইছে, অইছে, আর কওয়া লাগতো না। আসলে কিতাও কইতাম, ইটা তুমার তান জাতিগতও সমস্যা। ইতা বাদ দেও, অখন কও, তুমি অতদিন কই আছলায়? ও যে আমরার এলাকা, ই এলাকাত আমি গিট্টুরে দেখলেও মানুষে খালি ছি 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 করে। অখন চিন্তা করলাম নতুন একটা পেশা লই আই। ই পেশা সব মানুষের উপকার করবে। উপকার করার বদলে অখন আরো ক্ষতি অইবো, মাইনষে লইয়া আরো বেশি আশাআশি করবো। আরে বাবা, তুমি তো ইটা অখনো হুনছো না, তে তুমি বুঝলায় কিলা? হ্যাঁ? ঠিক নি আলাল? অয়, অয়। আমি রাইট? ইটা তুমার তান জাতিগত সমস্যা। হ্যাঁ। ইগুরে কওয়া লাগতো নায় মানে বুঝাইয়া যে অখন কিতা করবায়, তখন কিতা করবায়। তখনও কিতা করছিলায়? হুনো, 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 তুমি অত রাগিও না। অতদিন বাদে তুমার কান্দাত আইছি। কই তুমি একটু খুশি মনে একটু আলাপ করতায়। Thank you, thank you. একেই বলে উস্তাদের শাগরিদ। হুনো, কই তুমি একটু খুশি মনে আলাপ করতায়, আর তুমিও রাগি আমার লগে বই রইছো। ঠিক আছে, অখন আমি যাইগি। না, হুনো তে, তুমি বুঝতা নায় নি যে আমি অতদিন কিতা করি আইলাম? তুমার ইটা জানার অধিকার আছে না? ইটা আমার তো কওয়া উচিত। তুমারে আমার সবটা খুলিয়া কওয়া উচিত। ও কইলা উস্তাদ, ওই সুযোগে আমি জানি। তাড়াতাড়ি করি কইলাউক্কা। আলাল, আমি একটা জিনিস লই আইছি, যে জিনিস তোরে ছুয়াই দিলে তুই আমার লাখান, আমি যেটা কইমু ওটা করবে। তুমারে যদি আমি ছুয়াই দেই, তো তুমিও ওলা আমি যেটা কইমু ওটা করবা। তে আমার শোয়ানি লাগে নি? হ্যাঁ? আমার তো তুমি যেটা করো ওটা এমনেও করি। না, না, এটা তো তুই করস, ঠিক আছে, কিন্তু আমার যে অস্ত্র যেগু আনছি, ইগু অস্ত্র দিয়া তুই যেছাতা করতে পারবি। ওকে, ওকে, ওকে। এটা আমার যাইবার পথ, আমি যাইগি। না, না, হেরে দিয়া একটা পরীক্ষা করিলাই, তুই কিতা কস? কইলাও। হ্যাঁ? কইলাও। বুঝলাম না, পরীক্ষা? ইনো পরীক্ষার কিতা? কইলাও, তাড়াতাড়ি কইলাও। হয় উস্তাদ, মৌ আফায় ঠিকউ কইছইন। কইলাও, কইলাও। তাইনর সুযোগে আমিও জানিলিমু। কইলাও, কইলাও, তাড়াতাড়ি কইলাও। হুন আলাল, আমি কুনু জাদু মন্ত্র টুনা ইতা কুন্তা লই আইছি না। আমি যে জিনিস লই আইছি, ইটা অইছে আশ্চর্যজনক জিনিস। ইটারে বাংলায় কয় শয়তানর শ্বাস। আর শয়তানর শ্বাসটা আমি মানুষর মাঝে প্রয়োগ করি। আর মানুষর মাঝে প্রয়োগ করার পরে ইটা আমি যেটা কইমু, হে অলাউ করবো। শয়তানর শ্বাস? শয়তানরে কই পাইলা উস্তাদ? আমার লগে দেখা করাই দিবায় নি? আলাল, তুই কেন বুঝোস না? তোর উস্তাদ অইলো শয়তানর বড় শয়তান। ইখানও ঠিক, আমি তো বড় শয়তানর লগে চলি। হয়, হয়। হুনো। কিতা কইলে? ও ভাই, দিছা, হ্যাঁ, কও। আমার ভাই। কও। ইতা নানি, সব অইলো ধান্দাবাজি। ইতা তুমার চকুত ধুলা দিছে। ইতা আমি বিশ্বাস করি না জীবনেও। দেখি আমারে যাইতে দাও। খাড়াও, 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 খাড়াও। তুমি যাইবায়। অখনো আমি পরীক্ষা করিলিমু। খাড়াও। পরীক্ষা? আয়। ইস, দেখো। ইতার লাগি যে আমার সময়টা নষ্ট তোমরা দুইজন অনো থাকো। কিতা? কুনতা? তুমি খালি আমার আতো আত রাখো। রাখো। রাখো না, আলাল, সমস্যা না, রাখো। রাখো। রাখো নি? তুমি একটু সামনে আও। মাথা ব্যথা না করেন নি, আপা? আলাল, দেখলে তো? দেখ, কি অবস্থা। কিতা অইলো? অখন তোর আর কুনু পরীক্ষা তুই লইতে নি, ক আমারে। উস্তাদ, হ্যাঁ। তুমি তো বাক্কা কতবারও আফারে I love you কইছো। হ্যাঁ। তাইন তো কুনুবারও তুমারে I love you two কইছইন না। অখন দেখি যাই, অখন কইন নি, I love you two coin নি? সবতা কই। মৌ, I love you. I love you. Two. Two. দেখছো? অখন আর কুনু পরীক্ষা আছে নি তোর? আর তো পরীক্ষা দেওয়ার অই গেছে, আমি কইতাম। না, তোর কুনতা কওয়া লাগতো না। অখন বাসাত যাওগি। তুমার বাড়ি এদিকে না, ওবায় তুমার বাড়ি। যাও। কিতা রে বাবা, সইয়া দিয়াও টায়ার বানাই। হুনো, যাইরায় গি? আবার আইও। যাও। আগাইতাম নি? না, না, তোর আগানি না। দেখছো? কিতা রে বাবা? ইটা অইছে কিতা জানোস নি? ইটা অইছে সুইয়া দিলেও টাল। সুইয়া দিলেও টাল। টাল। আমারে হিকাইবায় নি উস্তাদ? তোরে তো আমি সবতা হিকাইমু। চল। আমরা অখন সমস্যা অইবো তো কিতা? আজকে আরা দিন তাই ওলা থাকবো। কালকে সকালে দেখবে ঘুমাইলে পুরাপুরি আবার ঠিক। ঠিক অওয়ার বাদে কিচ্ছু অইবো না। ঠিক অওয়ার বাদে কুনতা অইতেও পারে, আবার নাও অইতে পারে। ইটা তো আমরা সবসময় প্রয়োগ করছি, মনো কর, বাটপারির ক্ষেত্রে। ইটা হালকা তোরে প্রমাণ দেওয়ার লাগি একটা জিনিস দেখাইলাম আর কি। তুমি খাইছো নি অখন পর্যন্ত কুনতা? না। খাইছো না নি? ইটা বুলো, ইটা তুই যদি খালি কুনু মতে নাকো যায়গি, তো তুমার কাম শেষ। ও। চল, যাইগি। আচ্ছা, বাক্কা সময় অইছে, তুরা কিচ্ছু খাইবা, আও। আও, আয়। আমারও ক্ষুধা নেই। এ, কই গেলা বে? ও ভাই, আও নি তুমার ইয়া। কিতা অইছে? কেনে রাখায়? না, কইছলাম ও বাজারেদি যাইরাম। তে তুমার কুনতা দরকার লাগবো নি? ও, বাজারেদি যাইরায় তো ভালা কথা। ঘরো কুনতা খরচ উরচ নাই। পারলে তুরা খরচ আনো। ও, তুমার খরচ লাগবো? তে কিতা কিতা খরচ লাগবো? ও তো বাজারর তো কুনতাও নাই ঘরো। চার বাজারও লাগবো, পিয়াইজ রসুনও লাগবো, তেলও শেষ অইগেছে। তেলও এক জারা মনো করি আনইন যেন। ওই, খরচ তো আনতামউ। খরচ তো আনাউ লাগবো। কিতা আনতায় খরচ পাতি বাজার থাকি? ই যে খরচর যে দাম, তুরা তুরা আনমু নে। অউ যে 3 মাস আগে সয়াবিন তেলর লিটার আছিল কত? 70 টেকা, 75 টেকা। অনে 180 টেকা, 190 টেকা। পিয়াইজ আছিল 20 টেকা কেজি, অনে পিয়াইজও 50 টেকা কেজি। আনমু নে, আর দেখমু নে, অউ যে সয়াবিন তেল নি দুই তিন ফুটা আনতাম পারি, কুনু রকম আর কি, আর কিচ্ছু করার নাই। আচ্ছা, তে আমি যাইয়ার বাজারে, দেখি দোনো কিতা করা যায়। এরে, হুনো চাই, অত সময় ধরি কেনে মৌ গেল কইতে? ঘরো দেখি না, বারো দেখি না, গেল কেনে? অত বড় ফুরি তুকাইরায় কেনে, বার অইয়া গেছে আর কি, কুনু কামে মনো কর। অত বড় ফুরি তুকানি তো অইলো গিয়া মা বাপর দায়িত্ব। আমি তো সব দেখরাম না, ফুরি তুকাইতাম না নি। কেমনেদি গেল, ইটা খেয়াল নজর রাখিও যারা। অখন তো দিন মাতান বালা নায়। অউ যে তেল পিয়াইজর দামর লগে মানুষরও চরিত্র বদলি গেছে। আচ্ছা, তে আর যাই। আচ্ছা, যাও। তুমার অতটা চিন্তা করা লাগতো নায় আমার ফুরিরে লইয়া। আমার ফুরি বুঝদার আছে, বুঝে। তাই যেটা করবো, বুঝিয়াউ করবো। বেবুঝ নায় কুনু। তুমি চিন্তা কররায়, বাজারো যাইতায়, অখন যাওগি। ই কিতা কও? আমি চিন্তা করতাম না, তে কে চিন্তা করতো কও চাই? তুমি তাইরে একটু দেখিয়া হুনিয়া রাখিও, আর যেখান কইছি, অখান মনো রাখিও। আচ্ছা, ঠিক আছে, অত সময় ধরি ফেরফেরি কররায় ফুরিরে লইয়া, বাজারো যাইতায় কুন বালা? যাওগি। ইয়া, ই কিতা অইলো? আমি কইলাম বালা কথা, আর আমি বুলে ফেরফেরি করা। আস্তা দিন ধরি অনো যাই বাজারো। জাকে উড়ে আকাশ জুড়ে, জাকে উড়ে আকাশ জুড়ে, দেখতে কি সুন্দর, জালালি কই তোর, জালালের জালালি কই তোর। শত শত গজার মাছ আছে পুকুর ভরা, দিন রজনী খেলছো খেলা, বাবার আশিক যারা, ও হায় রে বাবার আশিক যারা। ও উস্তাদ, কিতা দরগার গান লাগাইছো কেনে? বুঝলাম না। আর তুই কই আছলে অতদিন? আর ই কিতা? কইলায় না দেখি আমার কুনতা। হুন আলাল, তোরে তো আমি সবতাউ কই। ইখান কওয়ার লাগি তো আগে পয়লা কারে তুকাইছি, তোরেও তুকাইছি। আমি জানি, আমার ই বিশ্বাস আছে, আমার আলাল কুনুদিন করতো না আমার লগে বেইমানি। কারণ হে খায় সবতা কিতা? হালাল। হ্যাঁ, হালাল। আমি একটা ভাবো আছলাম, বুঝছস নি? ইতা কয়েকদিন বাইরে অনো থাকিয়া একটা ভাব লই আইছি। জাকে উড়ে আকাশ ঘুরে, তুই যুদি হুনতে না নি, বুঝলে অনে কি জাত মজা ইনো। আর ইনো বালা মানুষ যেলা আছে, আমার লাখান গিট্টু আছে, আবার গিট্টুর লাখান আরো বড় গিট্টুও আছে। অখন আমি চিন্তা করছি আমি আর পেচ উচ লাগাইতাম না। গিট্টুর পেশা আপাতত সমাপ্ত। অখন যে পেশা আমি তোরে লই আইছি, দেখলে তো মৌরে কি জাত দেওয়া দিলাম, অউ যে দিছি তোরে, তাইরে যে দিছি, ই দেওয়াটা, ওটার কথা তো তুই জানতে চাইরে। অখান তো আমি কইরাম, মৌরে যে কিতা এমন দিলায়, দেওয়ার লগে লগেউ দেখরাম তাই তুমি যেতা কও ওতা করে, তুমি কও ওটা কর, ওটা করে, তুমি ওটা কর, ওটা করে। কিতা এমন দিলায় আমারে কও না। ইটার কথা আমি তোরে কইমু, একটু তুই ধৈর্য ধর। ভাইয়ে তো তোরে সবতা খুলিয়া কইরাম। ইটার নাম কিতা যেন কইলো, কিতা বলে ইয়র শ্বাস, কিতা শয়তানর শ্বাস, আরেকটা কিতা যেন কইলো, স্কোপোলামিন না কিতা যেন ইটার নাম, বুঝছস নি? ইটা তুই ছইয়া দিলেও টাল, আর টাল অইয়া তুই যেতা কইবে, অতাউ তোর কথা খালি। তুই যেলা কইবে, ওলাউ চলবো। তুই যুদি কস বলে, "তুমি আমারে ওটা দিলাও", দিলাইবো। তুই যুদি কস বলে, "আমারে তুমি তুমার মানিব্যাগ দিলাও", দিলাইবো। অখন অগুরে পেশা বানাইয়া কিলা টেকা ইনকাম করা যায়, অগুর একটা পদ্ধতি করতে অইবো, বুঝছস নি? ইগু তো বাক্কা জটিল জিনিস। তুমি উস্তাদ, আমি মাগনা নি তুমার শিষ্য অইছি? তুমি এমন এমন ভাবো ঘুরো, কিন্তু যাওয়ার সময় আমারে লগে নিলে ভালা অইলো নে। আরে বেটা হুন, আমি তোরে কিলা লগে নিতাম? অউ যে মেম্বার গাড়তেরা লিমন, লিমন নু কি জাত চলা চললো আমার উপরে। উস্তাদ, হ্যাঁ। এটা একটা বুদ্ধি পাইছি। ক। লিমনরে আমরা যদি হুঙ্গাইলাই এগু। ইটাও করা যাইব। লিমনে যে জাত কাম করছে আমার লগে, তারে একটা শিক্ষা দেওয়া লাগবো। তবে শিক্ষা অখন না, অখন অইছে আপাতত আমরার অইছে কাম কিতা, খালি টেকা ইনকাম করা। টেকা ইনকাম করার লাগি আমরা কিতা করা লাগে, অখান আগে পদ্ধতি একটা বাইর কর, এর লাগি তোর কাছে আইছি। তবে টেকা ইনকামের পরে আমার একটা আর্জি আছে। কিতা? ওই যে ইমন আছে না নি? হ্যাঁ। ইমনরে কিন্তু আমি হুঙ্গাইয়া, মানে, তারে একটু মাইর দিতে অইব। হে আমারে একবার যে মাইর মারছিল। আচ্ছা নি? পিঠো অখনো বেদনা করে। সবটা অইব। তোরে মারতো, তুইও গিট্টুর সাগরেদ, তোরেও কইতে, ও তোর যে মাফলার এগু দিছলাম। মাফলার তুমি নাই করিয়া আমি রাখিছিলাম, তুমি আইছো অখন আবার লাগাইমু। ওগু লাগা। আর ইমনের ব্যাপারটা আমি দেখরাম, তারে কিলাই দেওয়া যায়। তবে আগে কথা অইছে, আমরার কাছে টেকা থাকতে অইব, কারণ money is everything. Everything better than nothing. ইটা অইছে সেকেন্ড গড। আগে মানি দরকার, মানি কিলা ইনকাম করা যায়, ও পদ্ধতিটা আগে বাইর কর। তাইলে আমরা লাগি যাই কামো। অয়, কামো আমারে লাগি। শিকাও। হুন, তোরে আমি কইরাম, তুই এক কাম কর, অগু নানি, অউ যে জিনিসটা, ই জিনিসটা তুই খালি একটু আতো লাগাইয়া, কেউর লগে যদি খালি অলা আত মিলাইলাস, এরপরে তুই যেলা কইবে অলা, তুই যদি কও হুত, হুতি যাইব, তুই যদি কও ব, বই যাইব, তুই যদি কও দৌড়া, এ দৌড়াইব, তুই যদি কও বলে দিলা, মোবাইল দিলা, হে আগলো তোর কাছে দিলাইব, সবটা হে করব। উস্তাদ। হ্যাঁ। আও, আও, আমি যাই। নামু, নামু, ইখান তো নামু। একটা ভাবো আছলাম, তুই নু ভাবটা নষ্ট করি দিলি। ভাব আবার ধরো, আবার তুলো ভাব। ভাব যে ধরতাম, অখন কথা অইছে, মৌরে যে ইখান দিয়া দিলাম, মৌ যদি গিয়া অনো মাতলামি করে, আবার পরে যদি আমার উপরে সুপ তুলে। কেনে এগুর কিতা, কিতা যে কয়, ইটা কিতা ঔষধ যে আরোটা, এগু টিকো আর ইটা নাই নি? ইখান ঘুমাইলে ঠিক অইব, এছাড়া ইখান ঠিক অইতো না। তাইলে আও, ঘুমের ওষুধ খাওয়াই আই ওই। ঘুমের ওষুধ খাওয়াইতে অখন দেখ, তফুর আলী যে কাবজাব, তফুর আলী নি আবার কিতা উলি আরম্ভ করে, আর তাই সুস্থ অইলে তো কালকে আমার উপরে সুপ তুলবো। ইটা তো আমি জাস্ট খালি একটু পরীক্ষা করার লাগি, তোরে দেখানির লাগি, আর তাইরে দেখানির লাগি একটু ইয়ে দিলাম আর কি, বুঝছস না নি? গিট্টু আবার নাম। আর গিট্টু লাগানি? কাম। অখন করি না, অখন অইছে, অগু লাগানি অইছে আমরার কাম। তাইলে পেশা চেঞ্জ। পেশা চেঞ্জ। আইও, কামো লাগি যাই। কামো লাগি যাই, চলো। আমারে হিকাইলাও আগে। তোরে তো বেটা হিকানি, আস্তে আস্তে সবটা হিকাইলিমু। অনুরোধে এই গানটা ধরিলে আবার। ধরো। যাকে উড়ে আকাশ ঘুরে। এ বেটি, ও ভাই, আয় বেটি। কই তনে আইলে গো তুই? আর ই কিতা অবস্থা তোর? এ বেটি, কথা কিতা কানে দি যার না নি তোর? অতক্ষণ কই আছলে তুই? কই আছলাম আমি? আমি তো জানি না। আসসালামু আলাইকুম, তফুর আলী ভাই। ওয়ালাইকুম আসসালাম। আছো নি বালা? আছি তো বালা। মেম্বার সাব, কই যাইতা তে ইবায়? ও যাইতাম বা, আমরার নজর আলী বাগনা যেন, ওগুর বাড়িত যাইতাম রে বা। হে বুলে শরীর খারাপ, তারে গিয়া দেখি আই। আপনে কই রুয়ানা ভাই? না বা মেম্বার, ও নুয়া বাজার যাইতাম আছলাম। ও বাজারো যাইতাম, ঘর থাকি কইলা তুরা খরচ উরচ লাগবো, খরচ পাতি। আর রবো মেম্বার, তুমি তাইন তো ফাঁস-উস করছো বা, তুমি তাইন কুনুখানো মাতো না কেনে? অউ যে বাজারো আগুন, এই আগুনটার বিষয়ে কুনুখানো মাতো না কেনে? তেলর দাম বাড়াইল, পিয়াইজর দাম বাড়াইল, রসুনর দাম বাড়াইল, শাক সবজির দাম বাড়াইল, সবটার দাম বাড়াইল। আর তো মেম্বার তেল দিয়া বাগার দিয়া আর তরকারি খাইতা পারতায় নায়, সালনও খাইতা পারতায় নায়। এখন বাজারো যাইতাম, জানে কান্দের, জানে কান্দের মেম্বার, তেল আনতাম কিলাখান। অউ এখন দুই ফুটা কইছি, সয়াবিন তেল এখন দুই ফুটা আনমু, আর নাইলে তেল ছাড়াউ হুটকি শিরা, হুটকি শিরাউ রানমু। হুটকি শিরা যে রানতাম, অখানও আবার চিন্তা। অউ কাইল দেখছি মাইনষে নেটো উটো লেখের, হুটকি শিরা দি বাজার খাইলে কিতা অইবো? আত অইযিবো গন্ধ। গন্ধ অইলে সাবান ধইতে অইবো, সাবান দি আত ধইতে অইবো। আত ধইলে দেখউক্কা সাবানর দাম বাড়ি যিবো। হুটকির তো এমনেউ দাম, আবার হুটকিরও দাম বাড়ি যিবো। মেম্বার, বড় সমস্যাত পড়ছি রে বা। বাজারর কথা হুনিয়া হারলেউ মন খারাপ অইযায়। আর বাজার হাট করতা ইতা টেকা পয়সা অতরও লাগে, যত মনে করতে লইয়া আইলায়। বড় সমস্যাত মেম্বার। আপনারা তো মেম্বার আছইন, ইটা তো মাতইন না কেনে? ইউনিয়ন পরিষদো মাতইন যুদি, ইউনিয়নে গিয়া জেলাত মাতবো, জেলায় গিয়া ডিস্ট্রিক্টো মাতবো, অলা ধারাবাহিকভাবে যুদি যায়, আর আমরা গরিব অকল জনগণর উপরে যুদি এক জারাটা বুঝাটা হালকা অয়, 1 টেকা, 2 টেকা, 5 টেকা যুদি কমে অকল, তা তো বাঁচলাম। ভাইসাব, জিনিসপত্রর দাম আস্তা দুনিয়াইত বাড়ছে। আর আমরার দেশো একটু আছে সিন্ডিকেটর কারণে দাম বাড়ে। কিছু কিছু মানুষ আছে লুভী, এরা কিতা করে বাড়িত নিয়া গোডাউনো নিয়া তালা মারিয়া রাখি দেয়, তারা সিজনো মাল একটু বেশি দামে বেচতো করে। আচ্ছা যাউক্কা, ইতা অইলো উপরর ব্যাপার, আমরার বিষয় নায়। সরকারে চেষ্টা করের আমরারে কম রেটে খাওয়াইতো করি, এবং খুব চেষ্টা করের। এখন হুনউক্কা, আপনারে এখান কথা কই, আপনার যে ফুড়ির বিয়ার মাত একটা চলের, ইগুর খবর কিতা? কুনানো ঠিক অইগেছে নি? অইলে আমরারে কউক্কা, আমরা আপনারে যতটুক পারি সহযোগিতা করমু। ওবা মেম্বার, বালা কথা কইছো রে, যুদি ফুড়ির বিয়া শাদি ঠিক করতাম পারি, তে কইমু নে। অখন যে দিন মাদান পড়ছে রে ও ভাই, কেমনে কিতা করতায়? যুদি ঠিকউ করতাম পারি, তে কইমু নে। তুই কইতে পারস না, তুই কই আছলে? আচ্ছা, দেখি তোর বাপ কই? বুঝছো নি বা? বা, আমার ফোন আইলো। ও, হুনরাম, আমি আওয়াজ হুনরাম, দেখো। দেখিস, আমার বারটা কি আনবা? দেখো, দেখো। হ্যালো। কই তুমি? এ? কিতা অইছে বে? কিতা অইছে নি জিকাইরায়? বাড়িত আও, বাড়িত আও, দৌড়ি আও। দৌড়ি আও, আইলে কইমু নে। কিতা অইলো? ই বেটা বেহুশর লাখান দৌড়ের, আমার কাছে তুই বিদায়ও নিল না। ইয়া মালিক, আল্লাহ, বেটারে হেফাজত করো তুমি মালিক। কিতা গো, কিতা অইছে? কই আছলে ইখান কস না কেনে? টালো লাখান মাতরে কেনে? হ্যাঁ? তোরে গো, তোর বাপরে কইছলাম, তুই বালা বুঝদার ফুড়ি আমার। যেতা কাণ্ড তুই কররে না নি? আউক্কা দে তোর বাপ। কিতা অইছে? আমারে তো তাড়াহুড়া করি আনাইলা। কইলা জরুরি ফোন আছে, আইলাম তাড়াহুড়া করিয়া। কিতা কও চাই? কিতা আর কইতাম? দেখো তোমার ফুড়ির অবস্থা। ফুড়ি ডলতে ডলতে আর মুখ দেখাইমু কিলা মাইনষর। ওই, ই কিতা বেটি তোমার অবস্থা? তোমার এই দেখতে তো ইলা লাগে কেনে, পরি যেলা লাগে। আমি একটু আগে তোমার মায়ে কইলা, তুমি বালা গেছো, কেনে গেছো? যাইবা নে, আমার ফুড়ি কুতা বালা। কেনে পরি দিলাম আমি? এ? ই কিতা কয়? আমি পরি দিলাম কেনে, ইখান কয় কিতা? হে বেটি, তোরে কিতা জিনে ভূতে ধরছে না কিতা বেগুরে? না কেউ কুনতা খাবাই উবাই লবে? দেখো কিতা অইলো। আচ্ছা, তুমি চিল্লাইও না, ঠান্ডা মাথায় মাইনষে হুনবা। ফুড়ি গুতারে লইয়া ঘরো যাই দন। আও। মুল্লা উল্লার কুনতা ব্যবস্থা করতে আও, দেখমু নে। আমার ফুড়ি দেখো কিতা করে, খাড়াই তো পারের না। আর আগানি ঠিক অইবো করি মনো অর না আমার। কেনে বে? অউ দেখরায় নি, আমরার লিমন মেম্বার। ভুলি গেলায় নি কয়দিনে? ইয়া। বেটায় যে দিছিল, মনে আছে নি? কিতা করতে? ই গাট্টারে আনি আবার কুনু বেজাল বেজাল করে আমার ভিতরে। আমার তো এক কাম করো, তুমি চশমা লাগাও। পুরা সুজা থাকবায়। আচ্ছা। মানে, তোমার দিকে চিনেও না। আচ্ছা, ঠিক আছে। দেখি। আটতাম নি? লুকাইয়া যাওয়া যায় নি? হ্যাঁ। সুজা আটা শুরু করো। আও। ওই, ওই বেটাই, মাটি উপরে দি ফালাও। কি কিতা বে, ওই? জলদি করো বেটাই, দূর, দূর। আসরর আজান পড়ি গেছে, এসে একটু পরে কইবা, দিলাউক্কা ছুটি দিতাম কি? ও, উপরে দি ফালা, উপরে দি ফালা। ওই, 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 বিপ্লব, ওই, রশি তুল, রশি তুল, বেড়া লাগি দিব, রশি তুল। ওই, ওই, চুরা অকল, ওই। দেখরায় নি, চুরর লাখান মুখ ঘুরি ঘুরি যায়। কিতা রে? ও কিট্টু, ও কিতা ব্যাপার? অতদিন কই আছলে? এই মাতস না কেনে? তাইন তো আছলা, মানে, তপস্যা, সাধনা করাত আছলা। জেলো নি, জেলো? না, না। না, না, না। না, ইটা, ওই, অত বাদ কাম করইন নি আমার ভাই। অউ যে গিট্টু লাগাইতাম আমি, হ্যাঁ। ইটা তো বাদ দিলাইছি, আপনে জানইন। হ্যাঁ, হ্যাঁ। আমি অউ গেছলাম আর কি কুনু কাম কাজ করার লাগি। অউ কিছু কাম কাজ করলাম, কিছু টেকা রুজি করলাম। আর চিন্তা করলাম যে অখন গাঁও গ্রামো আইয়া ফুয়াইন, বেকার ফুয়াইন আছে, তারারে একটু কামো কাজো লাগাই। আমারে লাগাইছইন। আমি বুঝলাম, আমি বুঝলাম। তুমি যেন ওয়া চালনো লবণ দো, ইখান আমি জানি বালা করি। না, না, ইখান আর তো তুমিও কিতা কররায় সব খবর আমি জানি, বুঝছো নি? তুমার তো কারবার অইলো গিয়া সব রান্দা উন্দা শেষ, অউ দেখবা তরকারির মাঝে গিয়া একটু এক্সট্রা লবণ দেওয়া। জি না, জি না। ইটা অখন বাদ দিলাইছি। বাদ দিলাইছো। জি, অয়। বালাই দিছো। আচ্ছা, আচ্ছা, যাউক, বালা। বালা অইলে তো বালা, বালা অইলে তো সমাজো বালাও পাইবা পয়েন্ট। আর ব্যাড অইলে তো ব্যাড, তুমি ব্যাডও থাকবা। জি অয়। আমি, I am a good boy, everything good is nothing. অয়। তে ভাইসাব, আমরা অখন যাইগি? জি, যাইগি। ওই, গুড বয় না গুড় বয়, আমি তা বুঝি না। তোর তো খট্টি গুড় আর মরচা গুড়। ও যে তোর তপস্যা না বপস্যা, আমারে একটু বুঝাইয়া বল। তোর তো কারবার, তপস্যার নামে তো আবার কুনানো আঙ্গুল আড়ানি, আর নইলে দেখবে আস্তা হাত আড়ানি। আমারে একটু বুঝাইয়া কইয়া যা রে বা, আমি বুঝছি না। মেম্বার ভাই যে কি বলেন, I am a good boy, this is not ফেসাফেসি, this is not গিট্টু লাগানি, I am সুজা, এভরিথিং is হালাল। হালাল। Yeah. আলাল। Yes. আলালে সবতা হালাল করে, হালাল করিয়া অখন আলালের লগে, আলালরে লইয়া হালাল সবতা করার লাগিও আমরা অখন অল টাইম প্রস্তুত। প্রস্তুতি নিছি। হ্যাঁ। এই, তো বিজয়া, তোরে যেখান কইছি ওখান ক। ইতা ভেরি গুড আর সেরি good are not good are good good, ইতা আমি বুঝি না। আমি জনগণর ভোটে মেম্বার অইছি, তুমরার লাখান চুর বাটপারর ভোটে মেম্বার অইছি না। ক্লিয়ার মাত, ক্লিয়ার, পরিষ্কার বাংলায়। আমি তোরে কিতা কইছি ওখান আমারে ক্লিয়ার বুঝাইয়া ক। ইয়ালা। এ তো মনে হয় না সারবো করে। উস্তাদ, হ্যাঁ। এক কাম করো। বালা উস্তাদ তো বুঝের না। হয়। তুমিও এদিলান গরম অইছে, তুমিও ওলান গরম অই যাও। ওদিনর লাখান যদি আবার চুপ দিলায়। চুপ দিলে তোমারও জিনিস আছে না নি? হয়। দিলাইবায়। আচ্ছা। আগে গরম হও। আগে গরম অইয়া দেখি না নি? ভাইসাব। এই, ভাইসাব টাইসাব তো বিজাইয়া। আগে কও তুমরা দুইওগে ফিস ফিস করো কিতা? এই! এই! পিক আপ দিয়া মাতস কিতা? পিক আপ দিয়া মাতস কিতা? ও ভাই দেখো, তে লয় একটা। ও আল্লাহ। ই ডোজ তো মনে হয় কাম অর না রে। সেকেন্ড ডোজ দিলাও। হ্যাঁ? সেকেন্ড ডোজ দিলাও। দিলাইতাম নি কও। সোয়াইলাও। হ্যাঁ? সোয়াইলাও। আতো লাগাই দিল। লাগাই দাও। লাগাইছো নি? লাগাইছি। লাগছে নি? আমারে আবার সোয়াইও না। না, তোর নাক বন্ধ করিয়া রাখ। ভাইসাব, ভাইসাব, আমারে মাফ করি দেউক্কা। আমি আসলে ভুল করিলিছি। অখন আপনে যেলা কইবা, ওলাউ চলমুনে, নাইন রে আলাল। আইলে নি জাগাত? জি। কথা দে। ও, কথা দিলাম, আত মিলাউক্কা। এই লিমন। এই লিমন। ওবা, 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 ওবা। সুজা, সুজা। সুজা, ওবা। সুজা ও। এই লিমন, এই বাচ্চা লিমন, ওবা। এ লিমন, অখন সুজা ও। কিতা বে আলাল, তুই কুনতা কস না? উস্তাদ, আমার কথা হুনবো নি? সবার কথা হুনবো। এই লিমন, উঠ চাইন, উবা। সুজা ও। সুজা ও উবা। এই, ঠিক আছে। হ্যাঁ, চোখ খুলো। আবার বাবা, চোখ নরমাল খুলো, নরমাল, নরমাল। হ্যাঁ। মানি ব্যাগ দাও। মোবাইলটা লাগবো আমার। হ্যাঁ? মোবাইলটা লাগবো। মোবাইল নিবে না? কে কাউকে আসি নিবে? এই মোবাইল দে। অত দামি মোবাইল আমি ধরছি না কোনোদিন। হ্যাঁ, তুই নিতে নিয়ে যা। আচ্ছা, পরে। এ লক খুলিয়া দেবে। খাড়া, খাড়া। লক খুলবো নে। শার্ট খুল। শার্ট খুলে দে। হ্যাঁ। প্যান্টও খুলাইমু তারে দিয়া। আমারে চিনছে না। ল। আর কিতা আছে পকেটো? ওগু আমি ফিনমু নে, উস্তাদ। পকেটো আর কুনতা আছে নি দেখ। প্যান্ট খুললিতাম নি? প্যান্ট? হ্যাঁ? বেটা মেম্বার মানুষ, যদি গাঁওর মানষে দেখে, আরো ওই সম্মান নষ্ট অইবো। আমারে যে কি জাত মাইর দিছিল তোর মনো আছে? ও, তোমার তো এবার প্যান্ট খুলছি। খুলতাম নি? হ্যাঁ? তুই আছে নি প্যান্টের নিচে? কুনতা নাই উস্তাদ। হ্যাঁ? ইয়ার বাদ দে। ওলান থাকি যা। সুজাত। কুনটা? ওটা নি? ওটা। না রে, আর কুনতা নাই বেটা আছে। ছাড়ি দি। উস্তাদ, হ্যাঁ? কুনতা যেবলা নাই, হ্যাঁ। যাওয়ার আগে তার পেটর লগে একটু বক্সিং খেলাই। খেলাই দে। মজা পাইছি। আলাল, আমিও, আমারে তো বহুত মাইর দিছে রে। তা গার উঠতে করি ফালাইছিল, মনো আছে নি তোর? একটা না, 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 লাথি একটা মারিছে। না, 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 হ্যাঁ? উস্তাদ, বুঝতে অইবো। কালকে যেবলা হুশ আইবো, হ্যাঁ। হুশ আওয়ার পরে তো ইটা সবটা হুশ লইবো। অখন বুঝিলাম। আচ্ছা, তে তারে ছাড়ি দি। ছাড়ি দি। অনু ভাই, তা। মিস্টার গার্তের আলিমন, পাঠাই দি। আমরাও যাইমু কিনে। আরে ও ভাই, কামলা অকলে দেখে দিতে। দূর, ইতা কামলা অকল তো বুঝতো না। তা মনে করবো যে মজা করে ভাই। এই গাড়তের আলী মন। ও ভাই, দি যাও। ঘুরো। সোজা হইয়া যাও। সোজা হইয়া যাও। আটো। আটো। Left, right, left, right, left, right, left, right. উস্তাদ রে বো, তুমি এখান জিনিস। আও, সেলফি তুলি। তুই লক খুললা দিছে না। ওটা কম্পিউটারে করো গিয়া ঘুরে মারাই দিমু নে। আইও। সকাল সকাল দেখি আমার মধু ফুলের এক ফুটা মৌ। ব্যাপার কিতা? কওছাইন দেখি। আসলে ব্যাপার কিচ্ছু না। আস্তা ধরি আমার তুমার লাগি খুব জানে টানে। আমি কিতা করতাম? দেখা না করে কিতা তুমার লগে পারিনি? পারিলাম, কইলাম দেখা করি। আমার লাগি জানে টানে? কেনে, কেনে? কেনে, কেনে? তুমার লাগি কিতা আমার জানে টানতো পারে না নি? ইটা কিন্তু ভালা লাগের না। আমি যাইরাম গি। আহা, রাগ করো কেনে? আর যাইতায় কই? আইছো আমারে দেখাত, প্রাণ ভরিয়া দেখো। রাগ করিও না। হুনো, এমনেও তুমার লগে একটু ঢং করলাম আর কি। তুমার লগে কিতা আমি ঢং করতাম পারি না? আর তুমার লগে ছাড়া আমি আর কার লগে ঢং করতাম? আমি অউ আগ থাকি তুমারেও একমাত্র ভালা পাই, আর কেউরে না। হাছা নি? ঠিক আছে, এখন আর রাগ নাই। আচ্ছা হুনো, কও। তুমার গেছে না নি একটা কামে আইছি আমি। আমার গেছে একটা কামে? একটা কাম কেনে? তুমি আমার গেছে 10টা কামে আইতে পারো। কও, কিতা অইছে? কইমু ভালা কথা, পরে যদি তুমি না রাখো, তে আমার কিন্তু ভালা লাগতো না। তুমার কিতা ইলা মনে অয় নি? তুমি আমারে আগে কথা দেও, আমার কথা রাখবায়। আহা, তুমারে 100 বার আমি কথা দিমু। কও, তুমি কিতা কও? হাছাউ কিতা তুমি রাখবায় নি? যদি রাখো, তাইলে কইমু। আমার মনে অর না তুমি যে আমার কথা রাখবায়। অখন কিন্তু তুমি আমার রাগ তুলিলে। তুমি কও, কিতা চাও? আমার মাফলার চাও? আমার চশমা চাও? কুনটা চাও? কিতা চাও? আমারে চাও? আমি সবসময় রাজি আছি। কও তুমি কিতা চাও? আর তুমি পেচাইবায় না। ঠিক আছে, আর পেচ লাগাইরাম না। এখন কই? কথাটা অইলো, তুমার লগে যে আমার বিয়া অইতো, আমার মনে অয় না আব্বায় মানবা তুমার আমার সম্পর্ক। কারণ অইলো তুমি এর আগে যে পেচ লাগাইছো গ্রামর মধ্যে, ইখান ভুলি গেছো নি? লাগাইছো না পেচ, কও চাই? ইখান লাগাইছি, ঠিক আছে, অখন কিতা করা যায়? তানরে রাজি করার লাগি কিতা করা যায় তুমি কও। আমি তো অউ আইডিয়াও বার করছি। আচ্ছা, কও। হুনো, কও। তুমি সেই দিন আমারে কিতা একটা দিছলায়, হ্যাঁ। ওলা করি আতর মধ্যে, মনে আছে? অয়, অয়। কথাটা আমারে একটু দিবায় তুমি। হ্যাঁ। আমি আব্বারে নিয়া তো লাগাইমু, যদি তুমার আমার বিয়ার কথাত রাজি না অইন, আমার চিন্তা অইলো, আমি আজকে আব্বারে কইতাম, তুমারে আমি ভালা পাই, আর তুমিও আমারে ভালা পাও। অখন ইগু লাগাইলে নু বাদের দিন যদি আবার বেটায় তো আবার জাগা দিয়া দিবি। তুমি লাগাইতে অইবো, রেগুলার লাগাইতে অইবো, 2-3 দিন লাগাইয়া রাখতে অইবো, আমরার বিয়ার আগ পর্যন্ত। উফ, তুমি অতটা চিন্তা করিও না। আচ্ছা, ইটা আমি কাভার করিমু। আচ্ছা। তুমি আমারে দিবায়, আমি নিমু, নিয়া কিন্তু আবার তুমারে আমি ফিরত দিলাইমু ইটা। শিওর কইরায় তো? দেখিও, ইটা কিন্তু আমার খুব গুরুত্বপূর্ণ একটা জিনিস। তুমি একটা কথা বুঝার চিন্তা করো। নো, তুমার আমার দুইজনর ভালা লাগে। ইখান আমি বুঝি, ইখান তুমার প্রতি আমার বিশ্বাস আছে। অখন হাছাউ তুমারে দেওয়া লাগবো না? ওই দিলাও। দেখিও, ইটারে কিন্তু কুনু অপব্যবহার করা যাইতো না। না, না, ইটা কিতা মাতো? ইগু তো জাস্ট আব্বারে কনভিন্স করার লাগি। হয়, হয়। ওগুর ভিতরে পুরা, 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 পুরা। ঠিক আছে, তাইলে অখন আমি যাইগি। অখন যাইতায় গি নি? ওই, ওই। একটু সময় খাড়াও না। না, না, কাম আছে ঘরো একটু। আচ্ছা, আচ্ছা, তে যাও। তো তুমি আমারে জানাইও তে। আচ্ছা। আচ্ছা। বাই। বাই। তো পুরালি রাজি অইতা না। অখন মৌ যে সময় ইখান লাগাইবো, এই সময় তো মৌ যেতা কইবো অতা হুনবায়। আমরার বিয়াটা অইযিবো। যাই হোক, বউত দিন বাদে না, ইখান আনিয়া একটা উপকার তো আমার অইলো, কাম একটা অইবো। বউত দিন বাদে আমার স্বপ্ন পূরণ অইবো। কিতা যে করতাম, আলাল গুতাও অয় না। আচ্ছা, মনটা আমার ফুরফুরা। এ আলাল নি বে, ও ভাই আছাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কই যাস বে? ই চাচা, গিট্টুর কান্দাত যাইরাম। ও আলাল, গিট্টুর গেছে যাইতে? গিট্টু কিতা এলাকাত আইছে না কিতা বে? অখন কই হে? জি চাচা, তাইন তো আইছইন। আছইন অইবা কুনবায়দি অইবো। কুনু দরকার নি চাচা? তাইন কিন্তু চাচা ভালা অইয়া আইছইন। খুব ভালা অইগেছইন, অখন আর গিট্টু টিট্টু লাগাইন না, ভালা অইগেছইন। দরকার আছে, না না, দরকার উকান নাই রে বো। ও আলাল, এ তো কইলা গিট্টু টিট্টু লাগায় না অখন। হে গিট্টু লাগাইতো না করি, ইখান কিলা বিশ্বাস করতাম কছাইন? বিশ্বাস তো করতা চাচা, বিশ্বাস তো করা লাগবো। কারণ তাইন গিট্টু লাগাইন না, ইটা আমি লেখিয়া দিতাম পারমু আপনারে। হুনো আলাল, এ তো ইগে তো জন্ম থাকিউ গিট্টু লাগার। অখন দেখো গিট্টু লাগানি ছাড়িয়া, কেউরে চিমটা লাগানি, চিমটা মারা লাগাই দেয় নি। না, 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 গিট্টু ভাই ভালা মানুষ সবসময় আছলা আর কি। আর অখনো আছইন, ভালা মানুষও আছইন, অখন আরো ভালা অইয়া আইছইন, বুঝছো নি? মাঝে মধ্যে গিট্টু লাগাইতা, অখন ইটা তো বাদ দিলাইছইন, অখন পুরা ভালা। অয়, অয়, তুমি কইতা চাইরায় আলাল, এ অখনকু ভালা অইলে চাকা সাবান দি ধইয়া আইছে নি? আলাল, হুনো কথাটা, অউ গিট্টু, এ তার জন্ম থাকি, বাপর পেট থাকি, মার পেট থাকি হিকিয়া গিট্টু লাগানি আইছে। অখন মনো করো, হে যুদি গিট্টুও না লাগায়, ছাড়ি দেয়, অউ কইলাম না নি, এর বিপরীত একটা লাগাই দিবো। তার মানে তুমারে দি, আমারে দি, অউ গাঁওর মানুষরে দি, এমনে একটা কিচ্ছু না লাগাইবো। আর ইগুরে কিতা কয়, তুমিও বুঝিলাও। এ না লাগাইয়া শান্তি পাইতো নায়। ঘরো থাকতো পারতো নায়, ঘুমও আইতো নায়। বেমারি অইযিবো। বাদে কইবো, "আমার ক্যান্সার বেমার অইযিবো, কি অতা বেমার অইযিবো, যক্ষা অইযিবো, অউ কিতা কোভিড অইযিবো।" লাগাইতো অইবো, একটা কিচ্ছু লাগাইবো। ব্যাপার কিতা? গিট্টু ভাইয়ে যে ছইয়া টাল বানাইলায় মানষরে, ইখান কিতা বেটায় বুঝিলছে নি? বাবা আলাল, কিতা চিন্তা করো বা? জি না চাচা, কুন্তা নায়। তে চাচা, আমি অখন যাইগি। না। আসসালামু আলাইকুম। ও বাবা আলাল, কই যাইতায়? বও, যাইবায়নে একটু বাদে। যাইগি চাচা, আমি তো গিট্টু ভাইর কান্দাত যাওয়া লাগবো, তাইন তুকাইয়া বার করতো। এই, তোর গিট্টু ভাই, কই যাইতে তুই? কই যাইতে? এই, তুমরা যেনে এই বাটপারি ঠগামি কররায়, আর আমার ফুরিরে কিতা হুঙ্গাইছো, হুঙ্গাইয়া অতা কররায়, মেম্বাররে হুঙ্গাইয়া কাপড় চুপড় খুলিয়া দিছো, আমি সবতা জানি। তোরেও ধরমু, তুমরা দুইওটারে ধরমু। অউ গিট্টু কইছো, পেচ লাগায় না অখনকু। আর আমি যেনে তফুর আলিয়ে, ই গন্ধ আমার নাকো আই অয়, কইরাম হে গিট্টু লাগায় না, অইন্য কুন্তা দেখ লাগায়। তুই বড় ধোয়া তুলসী পাতার মতো রে, আলাল আমারে বিয়াক্কা করে। যাইগি রে বা। কই যাইতে? তোরে বালাইলে বুঝুম, তুই আমার সবতা কইয়া যাইতে অইবে। হ্যাঁ? কইয়া যাইতে? হ্যাঁ? অইছে। কাম অইগেছে তো। কিতা কাম অইছে? যেটা লাগে পাঠাইছে। লই আইছি। মাশাআল্লাহ, মাশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার আইছো, ভালা অইছে। অউ অগুরে ধরিয়া রাখছি অনো। বউত কষ্ট করি যাইতো গিয়া আছিল। আমি কুন্তা করছি না। এই, তুই কিতা করছত না, ইতা সবতা জানি। আমি কুন্তা চিনি না, নিষ্পাপ, নিষ্পাপ মানুষ আমি। এই, চুপ, চুপ। অনো থাক, অনো থাক বালাইলা, তুই নিষ্পাপ নায়। অউ যে তুমারে আর আমার ফুরিরে হে যে জিনিস দিয়া টাল করছিল, অগু কৌশল করিয়া আমার ফুরিয়ে লইয়া আইছে। অখন অগুরে ধরছি, অউ যে অগুরে ধরছি আমি। এখন ধরার বাকি রইছে অউ গিট্টুরে। আমার লক্কানো থাকউক্কা, অউ গিট্টুরেও ধরতাম অউ এবলা। বালা করছইন। ঠিক আছে, অগু আছিল গিট্টুর লগে, অউ গিট্টুরেও ধরতে অইবো। ইনো অত মাত না মাতিয়া, একটু চিন্তা করো, গিট্টু কুনু পরে ভাগি যিবো, পরে নু আমরা আর কিছু করতে পারতাম নায়। আচ্ছা হুনো, আমি কইরাম কিতা করা যায়। চিনচিন করছে হায় মন তোমার। কিতা বে, অত সময় বাদে তোর আওয়ার কথা মনো অইলো নি? চোখ খুলো, চশমা আগো খুলো। এ? তুমি দেখি আবার আইলা, ব্যাপার কিতা? আর মাতিও না, ঘরো গিয়া দেখি না নি, আম্মা আব্বা কেউ ঘরো না। আমি কইলাম তুমার লগে একটু আইয়া সময় কাটাই। ইখান বালা করছো। আলাল গুতা লেট করে, এগু না আইলেও বালা। আজকে আর আমি, তুমি আর আমি একটু আড্ডা মারলাম। কই গেছে আলাল? হে যেছাখানো যাউক, তুমি তো আছো। আর তুমি থাকলে তো আমার পুরা পৃথিবী আলোকিত। তো কও, খবর উবর কিতা তুমার? আসলে তুমারে কিতা কইতাম, তুমারে আমি আমার জান থাকি বেশি বালা পাই, কিন্তু তুমি তো বুঝো না, খালি গাঁওর মধ্যে অতা করো, অতা করো, ঝামেলা করো। আচ্ছা হুনো, আজকে তুমি আমি নানি 2 ঘন্টা একলগে বাইরে থাকমু। ওকে? অউ বাগান আছে না, অউ বাগানো যাইমু গি। তুমি রাজি তো? মুখ দি মাতো তে। মুখ দি কিতা মাততাম? তুমারে আমি দেখিয়াউ আমার মন ভরি যায়। মুখ দি মাতার আসলে কুনু কিছু থাকে না। হাছা কইরায়? ঠিক আছে, তাইলে তুমি আমারে প্রমিস করবায় আজকে আমার আতো ধরিয়া তুমি আমারে কুনুদিন ভুলতায় না। না, তুমারে আমার ভুলা সম্ভব না। প্রমিস করো তে, প্রমিস না করলে অইবো? আর টেনশন করার নাই, আমি যা করার করিলিছি। করছো নি? তে কিতা করতাম অখন ক? তার বিচার করতাম না নি? এই, তোর তো বিচার করমু। আর ক, তুই ইতা কেনে পাইছত? কই থাকি ইতা লইয়া আইছত? আর ই মানষর ই ক্ষতি কররে, ই আস্তা গাঁওর মানষর, আস্তা দেশর মানষর ই সর্বনাশ কররে। জলদি কইলা, বেশি কল্লা মুড়ামুড়ি করিস না, নাইলে খেচি দিমু কতরা। ক। কইরাম। ইগু একটা ঔষধ। ইগুরে সায়েন্টিফিক ভাষায় স্কোপোলামিন কয়। আর আমরা অনেক সময় কইয়া থাকি শয়তানর শ্বাস। আগে মলম পার্টিরা মলম দিয়া মানুষরে অচেতন করিয়া সব লই যাইতোগি। অখন ইগু যদি আতো স্পর্শ করিয়া, কেউর আতো স্পর্শ করে, তার হে যেলা কইবো, অলাউ চলে। আমি জানি ইগু মানুষরে ঠগানির লাগি ব্যবহার করে। আমি দরগাত গেছলাম, এক বাটপারর লগে আমার দেখা অইছে, হে আমারে দেখিয়াউ চিনি লাইছে যে আমিও এক বাটপার। অউ আমারে তার আতো পাও ধরিয়া কতখান ঔষধ আনছি, আনিয়া আমি ইগু প্রয়োগ করছি। আমি প্রয়োগ করছি, আর কইতাম পারলাম না। এই, তোর আর কুনতা কওয়া লাগতো নায়। আমি যা বুঝার সবতা বুঝিলিছি। অউ অতা দিয়া তুমরা মানষরে ঠগাও, ঠগাইয়া মানুষর সবতা লইয়া যাও। যেখান কয় অখান মানষে তুমরার কথা হুনে, মানুষর সর্বস্ব তুমরা ধ্বংস করছো একবারে। আমি বুঝিলিছি। মেম্বার সাব, তার বিচার কিতা করা যায়, বিচার করউক্কা। আপনে একটু থামউক্কা, আর বিচার কিতা? পয়লা একটা তারে কুত্তা উড়া দেই, এর বাদে গাউত তারে আমি কাপড় চুপড় খুলিয়া চুন কালি লাগাইয়া ছাড়ি। বুঝছি, আর খাড়াও, তারে কিতা করা যায়? তারে কি ধরো? আমি আসলে জানি না কুনতা, আমি কুনতা বুঝি না, মূর্খ মানুষ। আমি তাই বুঝি নি কিতা কিতি, আমারে তাইন বুঝাইছইন যেটা ওটাউ বুঝছি আমি। মেম্বার সাব, এ বুঝের না কর, তারে মাফ করি দিলাউক্কা। আর অগুরে অউ আছে, অগুরে রুন্দা দেউক্কা। হ্যাঁ, দিলা। অগুরে রুন্দা দেওয়া লাগে। তুই কিন্তু ভালা অই যা, ওই দেখ, অগুরে কিলা উড়া দে। ভালা অই গেছে।